గురక సమస్యతో బాధపడుతున్న వాళ్ళు ఇలా కొన్ని రోజులు ట్రై చేసి చూడండి. 100% ఈ రెమెడీ అనేది బాగా యూజ్ అవుతుందండి. మన వంటింట్లో దొరికే యాలకులను తీసుకొని మనం ఇలా మొత్తం యాలకుల పొడి అయినా వాడొచ్చు. లేదంటే యాలకులని ఇలా ఓపెన్ చేసుకొని ఇలా ఒక 2 నిమిషాలు బాగా మరగనిచ్చాక ఆ వేడి నీరు కాస్త కొంచెం గోరువెచ్చగా అయ్యేంత వరకు ఉండి రాత్రి పడుకునే ఒక హాఫ్ అన్ అవర్ లేకపోతే 1 అవర్ బిఫోర్ ఇవి తాగేసి పడుకుంటే రోజూ తాగుతూ ఉంటే కంపల్సరీ 100% రిజల్ట్ త్వరలోనే వస్తుందండి. ఒక్కసారి ట్రై చేయండి మీరు.